విశ్వామిత్రుల వారు వేచిస్తున్నారు. మహర్షులకు అద్భుత పిలవగానే పలికే పరమేశ్వరుని వలె సంకల్పించగానే సందర్శన భాగ్యం కలిగించిన మహర్షి, మీ పాదస్పర్శతో ఈ సీమ పునీతమైంది. ఎవరక్కడ మహర్షులకు ఆసనము అర్ఘ్యపాద్యాలు అమర్చండి. దశరథ, లాంఛన గౌరవాలతో మాకు నిమిత్తం లేదు, నిజమైన గౌరవాభిమానాలు అపేక్షిస్తున్నాను. నేడు నీ కడకు కార్యార్థినై వచ్చాను. ఎంత మాట, నేను ఎల్లప్పుడూ తమను త్రికరణ శుద్ధిగానే పూజించానే. ఆజ్ఞాపించండి, నా రాజ్యము, సర్వసంపదలు, సైన్యంతో సహా తమ ఆనతి కోసం వేచి ఉన్నాను. నాయన, రామ, లక్ష్మణ, భరత శత్రుఘ్నారా, సృష్టికే ప్రతి సృష్టి గావించిన భూలోక బ్రహ్మ విశ్వామిత్ర మహర్షులు వందనం చేయండి. కళ్యాణమస్తు, జయోస్తు, దీర్ఘాయురస్తు. నేనొక ఫలసిద్ధి కోరి యాగం తలపెట్టాను. మారీచ సుబాహులనే రాక్షసులిద్దరు పదే పదే ఆ యాగానికి విఘ్నం కలిగించి అంతా విధ్వంసం చేస్తున్నారు. యాగదీక్షలో ఉన్న మేము కోపగించరాదు, శపించరాదు. ఎంత టపచారం, ఆనతి వండి మునింద్ర. నేను వారిని పరిమార్చుట అంత సులభ సాధ్యం కాదు. నేనే స్వయంగా కదలి ఆ మహత్కార్యమును సాధించగల అసహాయ శూరుడు ఒక్కడే, చిరంజీవి రాముడు. రాముడా స్వామి, 16 ఏండ్ల పసివాడు, ముక్కు పచ్చలారిన బాలుడు, అస్త్ర విద్యలే కాదు ఏ ఒక్కటి సమగ్రముగా నేర్వనివాడు నా రాముడు. కారడంలోకి రావడమా, రాక్షసులతో పోరుసల్పడమా? దశరథ, నాకు యుక్తాయుక్త వితక్షణ బోధపరుస్తున్నావా? మునింద్ర, కంటికి రెప్ప దూరం కావచ్చేమో కానీ రామునికి క్షణకాలం ఈ దశరథుడు దూరమై జీవించలేదు. చిరకాలానికి ఈ చివరి దశలో కలిగిన వరప్రసాది. దశరథ, అబలవల దీనాలాపంలో అడక చక్రవర్తిగా ధర్మపరుడిగా సమాధానం చెప్పు, నన్ను విసికించకు. మహర్షి, మారీచ సుబాహులు, త్రిలోక కంటకుడైన రావణదూతలు, అమిత బలశాలులు, మాయాయుద్ధంలో అరితేరిన వారు, వారి ముందు పశుబాలుడు నా రాముడా. అయోధ్యను కాపాడి అక్షౌహిణి సేనాబలంతో నా సామంత బలగంతో తమ వెంట వచ్చి నేను కోరినది రాముడినే. అది నాకు సాధ్యం కాదు. ఆడి తప్పుతావా రాజా? ఆడిన మాట కోసం బ్రతుకంతా ధారపోసిన హరిశ్చంద్రుడి వంశానికి ఈనాడు నువ్వు కళంకం తెస్తావా? ఇంతవరకు నీ బిడ్డలకు బోధించిన ధర్మ పన్నాలు ఇంతలోనే మర్చావా? నీలాంటి పాపి ఎదుట నిలవడం మహాపాపం. మంచిది, నీ బలము బలగము చిరకాల మధ్యలండి. శాంతించండి మహర్షి, శాంతించండి. తమ ఆజ్ఞ లేకుండా ఎదుటికి వచ్చినందుకు నన్ను మన్నించండి. నా వెనుక ఆలకించి రాముని విడిచిపెట్టండి. తమకు కావలసింది యాగరక్షణమే కదా, అది ఎవరన్న ప్రశ్న విడిచి నాకు అనుమతినివ్వండి. అమ్మా కైకాదేవి, రాణివాసపు వారికి రణరంగమా అనకండి. శంభరాసురునితో మహేంద్రుడు పోరు సలిపిన వేళ నేను నా భర్త వెంట రణరంగానికి వెళ్ళి సమరం జరిపాను. మేమందరూ ఉండగా మా ఇంటి వెలుగు, నా కంటి దీపం, నా రామచంద్రుని కారడములకు పంపమరడం తమ వంటి దయాశాలికి ధర్మం కాదు. మమకారం మిమ్మల్ని మాయవలి ఆవహించింది. సర్వసంగ పరిత్యాగులు, మమకారాల్ని తెంచుకోవడం తమ వంటి వారికే చెల్లింది. మా వంట్లకు సాధ్యం కాదు మహర్షి. వశిష్ఠ మహర్షి, తమ ఆధ్వర్యంలో ధర్మ ప్రవర్తనం ఇంత వైభవంగా ఉంటున్నదని ఊహించలేదు. బ్రహ్మర్షి శాంతించండి, ఇది కేవలం మమకారం మాత్రమే కాదు, రామచంద్రుని సమ్మోహన ప్రభావమే అంతటిది. అమ్మా కైకాదేవి, విశ్వామిత్రుడు అపార తపోధను, ఆయన వెంట నుండి
రామచంద్రుడిని అగ్నిమధ్యస్థమైన అమృత భాండం వలె ఎవరూ అంటలేరు మహారాజా. గురుదేవ, తలచుకుంటే ఆయన రాక్షసులను తుటిలో భస్మం చేయగలడు. యాగ రక్షణ ఒక నెపం మాత్రమే. నా వద్ద కూడా లేని అతిలోక అస్త్ర విద్యా రహస్యాలను ఉపదేశించి రాముడిని సర్వసమగ్రుడిని చేయడమే ఆయన ధ్యేయం. మహనీయుడు ఏమి చేసినా స్వప్రయోజనాలకై కాదు, వారి సంకల్పాలు జగత్ కళ్యాణ కారకాలు. ప్రభు, మునీంద్ర, మా అజ్ఞానాన్ని ఆవేశాన్ని మన్నించి అనుగ్రహించండి. రాముని తమ వెంట తీసుకువెళ్ళండి. సుమంత్ర, రామలక్ష్మణులను పిలిపించు. మునివరేణ్య, లక్ష్మణుడు రామునికి తోడుగా రావటానికి అనుమతించమని వేడుకుంటున్నాను. నాయన, రామ, లక్ష్మణ, ఈ త్రిలోక పూజ్యుని వెంట వెళ్ళి యాగరక్షణ సేవాభాగ్యం పొందండి. తమ ఆజ్ఞ. నా తండ్రి వన సీమ నడయాడు సమయాన వసివాడ నీ కుమా వసుధ మాత సంచార పథములో శ్రమనందును ఏమో అలసట తీర్పుమా మలయ పవన తేజస్వి యాగ రక్షణ సేజ ఆశీర్వదించుమా అగ్నిదేవా. జండకమెరుగని వాణి కల్లవేణ ఆతసమా వెళ్ళగొడుగు వెయ్యలరమ్మా పంచభూతములార ప్రకృతి దేవి సర్వరక్ష మాతంది సాగరా ప్రభు. నా రాముణ్ణి, నా ప్రాణానికి ప్రాణాన్ని అడవులకు సాగదంపారు ప్రభు. సీమ తనుచున్నదా మయ్య తను వెళ్ళ ఒలికింది కారుణ్యము అది కనుగొన్న వారిదే కైవల్యము. ముని వెను తిరిగి చూశాడు లావణ్యము. కన్నులతోటి కొలను చూసింది, కోటి గొంతులతోటి పులుగు పాడింది. కొమ్మ కొమ్మకు కన్ను, రెమ్మ రెమ్మకు కన్ను కూర్చుకొని ప్రతి తరువు చూసింది. రామయ్య గారు చూసింది మలయ మారుతమొకటి మనిషైన రీతి మాధుర్య రసరాశి మనిషైన రీతి. అలకలు అల్లాడ అంగాలు నడయాడ ఉడమియే తిలకించి పులకలు జనియుచ తన నీడ సైతము తనలాగే శోభించ నరుడై నడిచాడు నారాయణుడు. ఆ సొగసు చూశాడు చూశాడు చూస్తూనే నిలిచాడు.
చూపు కదలని ఆపశివరుడు తదిరే తీరని తపశివరుడు